여러분 안녕하세요. 버벼입니다. 오늘은 우리 운전할 때 자주 사용하는 중국어 같이 배워보도록 하겠습니다. 2. 시동을 걸다 지동 지동 상성미에요. 얘기할 때는 바람이 많이 나와야 돼요. 지동 지동 식동을 걸다는 뜻이에요. 식동을 걸다는 뜻 뿐만 아니라 모든 기계 시작한다는 뜻도 가지고 있어요. 켰다 지동 중국이 너무 커서 식동을 걸다는 표현도 많아요. 다호 다호 중국 남쪽 사람은 다호라고 얘기해요. 호는 불이에요. 다호 다호는 시동을 걸다 뿐만 아니라 우리 나이 탈을 때도 이거 다호 이렇게 할 수 있어요. 중국 북쪽 사람은 띵호 띵호 삼성 삼성 만날 때 앞에 2성 바꿔주세요. 띵호 중국 북쪽 사람은 띵호 라고 얘기해요. 똑같아 식동을 걸다는 뜻이에요. 하고 이거 불 낫다는 뜻이 가지고 있어요. 띵호 식동이 안 걸린다 지동 풀려 지동 풀려 풀려는 할 수 없다는 뜻입니다. 지동 풀려 안이파면 어떻게 해요? 다협조 고 다협조 식동이 안 걸리다 하고 우리 가스 켤 때 불이 안 나요. 그때도 따보좌호 이런 거 이렇게 아무리 해도 불이 안 나요. 그때도 따보좌호라고 얘기할 수 있어요. 기어를 골다. 꽈땅 꽈땅 땅은 코스로 넣어야 돼요. 땅 꽈땅 P-R-N-D 강원도에다 넣으면 돼요. 꽈디덩 꽈땅 꽈디덩 이렇게 하시면 돼요. 꽈땅 이거는 많이 안 써요. 우린 자주 쓰는 거 표현은 꽈땅 꽈땅 땅은 뒤로 가다는 뜻이 돼요. 꽈땅 차를 세우다. 딩츠 딩츠 딩는 멍추다. 스톱 딩츠 과거, 형제, 미래 다 딩츠 얘기할 수 있어요. 차 세우세요 우리 택시 우리 택시 탈 때도 택시 아저씨한테 여기서 내려주세요 여기 세워주세요 얘기하고 싶으면 딩츠 충분히 돼요. 예의 없는 거 아니에요. 딩츠 라고 얘기하면 바로 세워줘요. 차는 삐뚤게 세우다. 딩츠 딩 와이 와이는 똑바로 안 하고 삐뚤게 상태로 됐어요. 딩츠 딩 와이 후진할 때 배 밀어 주의 도처 도처 드시호 주의 간 호시 징 도처 드시호 주의 간 호시 징 도처 후진 차 뒤로 가는 거 도처 드시호 뭐뭐때 주의 주의하세요 간 보다 호시 징 여기다 넣는 거 배 밀어 블레이크를 밟다 招 是 차이,哥 車 차이커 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 排 до 차이커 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 brake 차이커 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 yu ے 把 Sel 차이커 踩刹车 踩刹车 踩排다 刹车 brake 踩刹车 엑셀 를排다 踩油门 踩油门 踩排다 油门 엑셀 踩油门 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 시트 안전벨트를 하다 안전벨트 안전벨트 하세요 지 안전벨트 라이트를 켰다 카이 진광던 카이 진광던 간단하게 얘기하면 카이 덩 다 돼요 상향등을 켰다 카이 연광던 카이 연광던 카이 연광던 카이는 켰다는 뜻이며 연광던 상향등 이상 얘기한 내용을 과거 지금 형제 다 얘기할 수 있는 이야기이며 뭐뭐뭐 하세요 뭐뭐뭐 할거에요 다 돼요 그래서 간단해요 단어만 써도 괜찮아요 차 탈 때 이렇게 표현하시면 돼요 싱크올라 쬐지앤 바랄 啟動 啟動 打火 打火 点火 点火 啟動不了 啟動不了 打不着火,打不着火,挂挡,挂挡,挂道挡,挂道挡, 停车,停车,停车停歪了,停车停歪了, 倒车的时候注意看后视镜, 倒车的时候注意看后视镜, 踩刹车,踩刹车,踩油门,踩油门, 调整座椅,调整座椅, 系安全带,系安全带, 开静光灯,开远光灯, 开远光灯,开远光灯, 开待灵的时候, 다음 영상에서 만나요.